안녕하세요. 잘 들리나요? 네. 안녕하세요. 네, 재원아 일로 와 여기 앉아. 다들 바쁘신데 이렇게 와주셔서 감사합니다. 저 마이크 조금만 주세요. 내가 옆으로 와 그럼. 예, 저희가 원래 계획은 매 학기 가족 공연을 하는 게 목표였거든요. 그래서 원래 지난 학기 때 해야 되는데 멤버들이 별로 안 하고 싶어해서 지난 학기에는 하지 못했습니다. 이게 가족 밴드의 단점이 멤버 교체가 어려워요. 그게 조금 이제 단점이 있는데 그래도 여러분들 꼭 빨리 결혼하셔서 이런 밴드도 꾸리시고 꼭 밴드가 아니어도 되니까 여러 가지 재밌는 거 가족끼리 많이 하시면 좋을 것 같습니다. 자, 첫 번째 곡 준비했는데요. 벌써 이게 세 번째 공연인데도 떨리는 거 마찬가지인 것 같습니다. 그리고 실력은 여전히 보잘것없으니까 틀려도 너무 뭐라 하지 마시고 끝까지 잘 들어주시면 좋겠습니다. 진짜 잘했다. 쉽지 않은데. 너의 성실성을 칭찬해. You're a sick. Don't know what to do. You're running when you come. Let go to cover. Being the way that you are is wrong. Everyone else in the room can see it. Everyone else but you. Baby, you light up my world like nobody can. The way that you flip your hair gets me overwhelmed. But when you smile and you're proud, how you am, you don't know. You don't know you're beautiful. It's you so far I can see. You understand how I want you. That's to me right now. You're giving you that I can't believe you don't know. You don't know you're beautiful. That's what makes you Everyone else in the room is singing. Everyone else but you. Baby, you light up my world like nobody else. The way that you lift your head makes me overwhelmed. The way you smile around me and I can tell you don't know. You don't know you're beautiful. So what I can see, you're understanding. Right now, you don't know. You don't know you're beautiful. That's what makes you beautiful. Baby, you light up my world like nobody else. The way that you flip your hair gets me overwhelmed. Hard to tell. You don't know. You don't know you're beautiful. Yeah, the way that you flip your hair gets me overwhelmed. The way you smile in the morning. Hard to tell. You don't know. You don't know you're beautiful. So while I can see, you'll understand how I want you. So let's go right now. Looking at you and I can't believe you don't know. You don't know you're beautiful. You don't know you're beautiful. That's what makes you beautiful. 정말 많이 틀린 것 같아요. 어제 연습할 때도 이렇게 안 틀렸는데 역시 실전은 쉽지 않은 것 같습니다. 금방 노래는 누가 들어도 작업을 거는 노래인데요. 사실 이제 가사를 잘 보시면 너만 모르지
너는 정말 예쁘다 이 이야기를 하고 있거든요. 근데 가끔 이제 여러분들을 보면 그런 생각이 들어요. 여러분이 얼마나 아름다운지를 잘 인식을 못하고 사시는 것 같아요. 하나님 보시기에, 부모님 보시기에 얼마나 아름다운데 우리가 너무 과하게 우리를 치장하려고 하는 게 아닌가? 그런 생각이 들었습니다. 여러분은 정말 아름다우십니다. 주변 분들을 보시고 얘기해 볼까요? 여러분 정말 아름다우십니다. 예, 그러면 그 다음 노래, 두 번째는 조금 더 덜 틀릴 거를 생각하면서 기대하면서 한번 불러보도록 하겠습니다. 두 번째 노래는 저희 아내가 부릅니다. 사람 너무 많이 와서. 더 발전한 거지. 노래 잘해. 연기라도 한번 봐. Ladies and gentlemen, I got some message for you. 감사합니다. Like Dynamite. 여러분들 아마 13주차라서 많이 지치셨겠지만 우리 끝까지 다이너마이트처럼 한번 이 한동대학교를 폭파시켜 버립시다. 저희 열정을 폭파시키는 3주가 되었으면 좋겠습니다. 세 번째 곡인데요. 저희가 총 4개를 준비했습니다. 벌써 절반이 지났습니다. 세 번째 곡이고요. 마음이 굉장히 두근두근 거리는데 저희 막내가 노래를 부르겠습니다. 시작하도록 하겠습니다.
저희 예, 마지막 곡입니다. 예, 제가 사실 만우절 때 이 노래를 불렀었는데요. 예, 여러분들 아직 그 누에 고치처럼 아직 모습을 정확하게 정하지 못하고 방황하는 학생들이 많이 있는데 저는 믿습니다. 어느 시점이 될지 모르겠지만 어떤 시점이 되면 여러분들이 날개를 피고 이 세상을 날아다닐 거라고 저는 믿어 의심치 않습니다. 그래서 지금 모습이 조금 보잘것 없어 보이고 상처가 많아도 끝까지 잘 이겨내시는 여러분이 되었으면 좋겠습니다. 기타 소리 조금만 키워주세요. 네. 미안해요. 예, 됐어요. 자, 해봅시다. 혹시 아시는 분은 같이 불러주셔도 좋을 것 같아요. 네. 내 모습이 보이지 않아. 나는 나비. 않아. 나는 아주 작은 애벌레. 잠시만요. 다시. 너무 많이 틀렸어. 이 정도의 틀림은 아니야. 이거는 안 돼. 오케이. 예. 다시 해볼게요. 내 모습이 보이지 않아. 앞길도 보이지 않아. 나는 아주 작은 애벌레. 살이 터져 뻥을 벗어 한 번 두 번 다시. 나는 아주 작은 번데기. 추운 겨울이 다가와 힘겨울지도 몰라. 바람이 불어오면 이제 나의 꿈을 찾아 날아. 날개를 활짝 펴고 세상을 자유롭게 날 거야. 노래하며 춤추는 나는 아름다운 나비. 날개를 활짝 펴고 세상을 자유롭게 날 거야. 노래하며 춤추는 아주 아름다운 나비. 거미줄은 뒤에 날아 꽃을 찾아 날아. 사마귀를 피해 날아 꽃을 찾아 날아. 꽃들의 사랑을 전하는 나비. 날개를 활짝 펴고 세상을 자유롭게 날 거야. 노래하며 춤추는 나는 아름다운 나비. 날개를 활짝 펴고 세상을 자유롭게 날 거야. 노래하며 춤추는 나는 아름다운 나비. 감사합니다. 이렇게 와주셔서 감사합니다. 예, 저희의 공식적인 네 곡은 마치도록 하겠습니다. 뭔가 약간 일어났다가 앉아야 되나라는 생각이 들긴 하는데, 예.
요즘 다 MZ 세대 다 초치 세대잖아요. 빨리빨리 하겠습니다. 네, 저희 천국은 마치라는 노래 준비했는데요. 진짜로 농담 안 하고 어젯밤에 처음 불러봤어요. 그래서 여러분 진짜 다 같이 좀 불러주시면 좋을 것 같습니다. 아 천국은 마치. 저기 그래? 원래 싼 게. 천국은 마치 자체한 주인 보아 땅속에 묻힌 아들도 모르고서 천국은 마치 땅에 감추인 보아 땅속에 묻힌 아들도 모르고서 일하네. 그곳서 발견한 사람은 돌아가 말고 냉장고 팔아 이 여인 맛을 사고 갈 거야. 천국은 마치 땅에 감춘 보아 땅속에 묻힌 아무도 모르는 보석. 천국은 마치 밭에 감춘 보아 땅속에 묻힌 아무도 모르는 보석이라네. 촬영 인사는 해야지. 제 빼고 할게요. 촬영. 네. 사진 찍어야 되는 거냐 우리? 가자. 애기들.